ก๋วยเตี๋ยวบกเจ้าอร่อยมาแล้วค่ะ อเจ้าคิมจัดเองวันนี้ค่ะ เชิญค่ะ มาทานด้วยกันค่ะ มาเด้อจ้าพ่อแม่พี่น้อง มากินก๋วยเตี๋ยวบกกับยายคิมจ้า ยายคิมเฮ็ดเองกับมือเลยจ้ามื้อนี้ เบิ่งละครทีวีแล้วก็อยากกินนำเขา น้ำลายย้อย ก็ต้องได้มาเฮ็ดจ้า มีน้ำจิ้มรสเด็ดนำจ้า ยายคิมเฮ็ดเองคือกันจ้า มากินนำกันเด้อจ้าเด้อพ่อแม่พี่น้อง แซ่บๆ จ้า เทปนี้เป็นเทปการกินจ้า เทปก่อนอาทิตย์หว่างหั้นนั่นแม่นเทปยายคิมห่อให้เบิ่งว่าเฮ็ดแนวใด มีเครื่องปรุงอิหยังแหน่เนาะค่ะเนาะ ผู้ใดอยากเบิ่งก็สามารถติดตามไปเบิ่งในเทปเก่าได้เนาะค่ะเนาะพ่อแม่พี่น้อง ขอบคุณหลายๆ ค่ะ เทปนี้เป็นการกินโชว์ว่าซั่นจ้าพ่อแม่พี่น้อง สวัสดีค่ะพ่อแม่พี่น้อง สู่ผู้สู่คนค่ะ มาอีกแล้วจ้า ยายคิมไทยอุบลคนมักกิน USA จ้า มามื้อนี้ยายคิมมาตามกระแสอย่างแรงกล้าเลยจ้า ยายคิมเฮ็ดก๋วยเตี๋ยวบก เฮ้อ ก๋วยเตี๋ยวบกเป็นแนวใดน้อ ยายคิมก็บ่เคยเห็นจักเทื่อดอก อันนี้ยายคิมเคยเห็นเป็นเทื่อแรก แล้วก็ยายคิมก็เฮ็ดมื้อนี้ละ แล้วก็สิกินให้พ่อแม่พี่น้องเบิ่งเนาะค่ะเนาะ เป็นแนวใดก็มาเบิ่งนำกันจ้าพ่อแม่พี่น้อง Hello everyone, welcome to my channel ไทยอุบลคนมักกิน USA. Today I have flat noodle wraps with shrimp, pork, and some vegetable. Please join me. Thank you very much. กินนำกันจ้า แซ่บๆ จ้า อันนี้คือยายคิมห่อไว้แล้วเนาะค่ะเนาะ หน้าตาเพิ่นเป็นประมาณนี้ล่ะค่ะ เฮาก็สิใส่น้ำจิ้ม อันนี้ยายสิลองจิ้มในถ้วยเบิ่งก่อนดูมันสิเป็นแนวใด ใส่น้ำจิ้มค่ะ ยายคิมใส่เข้าไปเลย ยายคิมบ่ได้ปิดปลายมัน จั่งได้ใส่น้ำจิ้มได้สบายจ้า แซ่บละบ่พ่อแม่พี่น้อง บ่เคยกินจักเทื่อ แซ่บจ้ะ น้ำจิ้มมันก็เผ็ดๆ หวานๆ เค็มๆ ก็เฮ็ดให้แซ่บไปอีก น้ำจิ้มผู้ใดมักใส่ถั่วลิสงก็ใส่เด้อจ้ะเด้อ ถั่วคั่ว ถั่วบด ยายคิมก็ใส่อยู่ นี่จ้า มีบักพริกอยู่เทิงๆ ยายคิมคิดว่ายายคิมห่อใหญ่กว่าในทีวี แซ่บๆ จ้า ยายคิมเปิดปากมันไว้หน่อยหนึ่ง แล้วเวลาเฮาเทน้ำจิ้มใส่มันจั่งเข้าไปในเนื้อจ้า คำใหญ่ๆ จ้า แซ่บหลายจ้า ห่อนำก็สิบ่ทันจ้า ใส่น้ำจิ้มจ้า อันนี้กินเปล่าๆ บ่ใส่ห่อผักก็ได้จ้า เอาน้ำจิ้มใส่แล้วก็แล้ว จิ้มใส่จ้า ใส่น้ำจิ้มจ้า So good, so delicious. แซ่บจ้าพ่อแม่พี่น้อง บ่เคยกินจักเทื่อ กินเทื่อทำอิดติดใจแล้วนี่ ใส่น้ำจิ้มหลายๆ แซ่บ แซ่บจ้ะพ่อแม่พี่น้อง เซาบ่ได้เลยจ้ะ ใส่น้ำจิ้มหลายๆ ใส่น้ำจิ้มหลายๆ จั่งแซ่บ ห่อ ห่อ เห็นบ่พ่อแม่พี่น้อง แซ่บบ่แซ่บ ยายคิมเซาบ่ได้เลยจ้า ยู้ใส่ ยู้ใส่ ย้านคนมาแย่งกินจ้า ขอบคุณหลายๆ ค่ะพ่อแม่พี่น้องสู่ผู้สู่คนค่ะ ที่ติดตามรับฟังรับชมมาโดยตลอดค่ะ นอนหลับฝันดีสู่ผู้สู่คนพ่อแม่พี่น้อง มื้อนี้ยายคิมขอลาไปก่อน พ้อกันใหม่โอกาสหน้าค่ะ อย่าลืมเด้อค่ะเด้อพ่อแม่พี่น้อง อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้ยายคิมนำแหน่ค่ะ เป็นกำลังใจให้กัน พ้อกันใหม่โอกาสหน้าค่ะ สวัสดีค่ะ Thank you very much for watching ไทยอุบลคนมักกิน USA, Thai people who loves to eat. See you again next time. Goodbye.